วียนวน มีผลใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณๆ ได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณๆ ได้ก่อทำมา ขอเปิดต๋ำนาน 1,300 กว่าปี๋ แม่จามเทวีสร้างพระเจดีย์ตี้วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตั๋วจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตั๋วจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ พฤษภกาสร อีกกุญชรอันปลดปลง โททนเสน่งคง สำคัญหมายในกายมี นรชาติวางวาย มลายสิ้นทั้งอินทรีย์ สถิตทั่วแต่ชั่วดี ประดับไว้ในโลกา ตื่นเจ๊าขึ้นมาก็ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเส้ง ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย เจริญปอนมายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญคุณดี หมู่เฮาเจ้าข้าตังหลาย ตี้อยู่ตังบ้านตังจอง ตื่นจืนขึ้นมาแล้ว ก็มาหมุนคืนเปิดเครื่องฟังรายก๋าน รายก๋านสัพเพเหระปกิณกะ ขวัญลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง รายก๋านเสียงธรรมแสงทองนี่ก็ฮับผิดชอบบริหารเวลา ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน จัดรายก๋านอยู่ตี้บุญห้องส่งของวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นในยามค่ำคืน ในขณะตี้เปิ้นหลับไหล พักผ่อนสายต๋า พักผ่อนก๋ายา เกมบ่าเกมแฮง ไว้ทำก๋านทำงานในวันรุ่งขึ้นต่อไป แต่บางคนนั้นก็นอนบ่หลับ ตื่นมาจับก็มาฟังรายก๋านตุ๊ลุงเนาะ ประคับประคองหื้อมันแจ้งฆ่าเวลาไป ตุ๊ลุงก็ได้เปิดเอาหนังสือพ่อง เอาธรรมพ่องนะ มานำเสนอ เตื้อก็เป๋นมรดกธรรมสาธโว บรรยายธรรม ณ โอกาสบัดนี้ แล้วก็นิทานธรรม มาในอินเทอร์เน็ตก็ดี ศรัทธาญาติโยม มานำเสนอเล่าสู่จู้กั๋นฟังกับป้อออกแม่ออกศรัทธาญาติโยมตังหลายเนาะ ตี้เปิ้นหลับเปิ้นนอน หรือว่าเปิ้นตื่นมาจับก็ฟังกั๋นไป ก่อนอื่นตี้จะได้เอิ้นเอ่ยไปตังสถานีคืนบุญแต่ละคืนต่างๆ ตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาได้ฟังกั๋นเนาะ อดต๋าหลับขับต๋านอนเหมือนกับเฮาต้านตังหลาย ก็รอเกาะก้องลิงก์สัญญาณนำรายก๋านครูบาอาจ๋ารย์ไปออกสถานีของเปิ้น แล้วก็แผ่ผายกระจายเสียงไปสู่ต้านผู้ฟังตี้อยู่ตังบ้านตังจองอี้นะเนาะ ได้ฟังกั๋นไป ตุ๊ลุงก็จะได้ไหว้พระหื้อกั๋นเน่อ ก๋านไหว้พระสวดมนต์นี่เป๋นเสียงสวรรค์เนาะ ขจัดปัดเป่าโพยภัย เสนียดจังไรตังหลาย มลายหายสิ้นนะ ไล่อาฆาตหายสิ้นไป นำปาสิ่งตี้เป๋นมังคละ เป๋นมงคลเข้าคุ้มหัวหอเฮือนเฮาเนาะ ให้อยู่ดีมีสุขกั๋นต่อไป พร้อมแล้วก็กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลี กะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิจะโย โหหิ จะยะสสุ จะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิ โปกขะเร อะภิเสเก สัพพะพุทธานัง อาคัปปะโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอบคุณพระติไตรรัตนะผ่านแผ้วพระแก้วเจ้าตังสามประก๋านเนาะ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษา วัดวาอารามข่วงแก้วตังสาม มาปกป้องดูแลฮักษาครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า เปิ้นอยู่กับวัดกับวาเนาะ ได้มาปิ๊นตั๋วแทนมาเผยแผ่สัจธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้านะ มาปิ๊นหน่อเน่อนาบุญ ศรัทธาได้มาทำบุญสักการะปู๋จากราบไหว้เนาะ ปิ๊นเก๊าปิ๊นโหนำปกสร้างห้างแป๋งวัดวาอาราม นำจิตนำใจ๋ นำศรัทธาเข้าวัดเข้าวา ปั๋นศีลปั๋นปอนเนาะ ศรัทธา ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ ปิ๊นร่มโพธิ์ร่มไทรของลูกของหลานต่อไป ต ตุ๊ลุงก็ขอเป๋นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้เดินเหินไปไหนตังใดบ่ได้ ก็เอาวิทยุเนี่ยเน่อ เป๋นกู่เป๋นกีมกั๋นไป ฟังกั๋นไปเต๊อะนะ ป้อบ้านแม่บ้านก็ดี จะขี่รถขับลาออกคุ้มออกโคกก็มีสติก่อนสตาร์ท รถมันนักมันหลาย ระวังตึงรถเปิ้น ระวังตึงรถเฮา ก็ขอเดินทางแคล้วคลาดปลอดภัย ทั้งขาไปทั้งขากลับเน่อ เอาแล้ว ต๋อนนี้ไปตุ๊ลุงก็จักได้เอิ้นเอ่ยไปตังคลื่นบุญแห่งสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะภาคภาษายอง ช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมงดังต่อไปนี้เน่อ ขอขอบคุณสถานีวิทยุ คลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ องคลุงในเมืองก็ฟังกั๋นแล้ว ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดมน้ำบ่อสาวา สำนักวิปัสสนา FM 88.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อท่านพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เจ้าคณะอำเภอฝางเนาะ ขอบคุณตุ๊ปี้เลิน ตุ๊ปี้สุเทพด้วยเน่อ ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเน่อ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ ประธานผู้อำนวยการเนาะ แล้วก็ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตองเน่อ FM 98.75 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีอาจารย์ท่านพระครูวาปี วรมานิตเน่อ โซนใต้สายใต้ก็ฟังตั้งแต่เพลงบ่าเก่ามาละ ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม วัดบุพารามเน่อ FM 106.25 เมกะเฮิรตซ์ ในเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เจ้าคณะอำเภอแม่แจ่ม แล้วก็ขอบคุณพระปลัดอุทัยตึงสองอุทัยตวย ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดุงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุวัดบรรพตสถิตนะ จังหวัดลำปางเน่อ FM 106.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระมหานพดล สุวรรณเมธี แล้วก็อาจารย์มหาสมชาติ ชาตะปัญโญเน่อ อันนี้ก็เป๋นรายจื้อรายนามของสถานีคลื่นบุญแต่ละคลื่นนะ ตี้เปิ้นได้ลิงก์สัญญาณนำเอาเสียงของครูบาอาจารย์กู้ต๋นกู้องค์ไปออกรายก๋าน เปิ้นก็เฝ้าดูแลในสถานีเนาะ อดต๋าหลับขับต๋านอน ศรัทธาญาติโยมก็รอฟัง อดถ้าดาฟังกั๋นไปนะ แล้วก็ขอขอบคุณเน่อ ตางเจ้าหน้าตี้ดีเจทุกท่านโตย ตี้เปิ้นได้เฝ้าวิทยุเปิ้น วันนี้ศรัทธาญาติโยมตังหลาย เฮามาปะกั๋น ก็ตรงกับวันพฤหัสบดีตี้ 4 แล้วกั๋นเนาะ วันนี้นะ วันพฤหัสบดีตี้ 4 ของเดือนมิถุนายน พุทธศักราช 2569 มานี่เน่อ ศรัทธา ได้มาปบมาปะกั๋นในยามเจ๊า หลังจากห่างเหินกั๋นไปด้วยวัยชรา อาพาธอัมพาตพยาธิก็มาเยือน ก็เจ็บป่วยเมื่อยไข้ก็ยอบยั้งกั๋นไปปิ๊นหว่าง แล้วก็กั๋นสบายดีมาพ่องก็มาเข้าสู่รายก๋าน ก็บ่เต็มร้อย ก็สักประมาณ 80% เนาะ ก็ประคับประคองกั๋นไป ศรัทธาญาติโยม ถ้าตี้เปิ้นฟังกั๋นไปก็ขออนุโมทนาเน่อ ในบุญกุศลตี้ศรัทธาญาติโยมตังหลายได้ฟัง แถมเบิดนั้นก็จะได้ประกาศตี้เปิ้นได้มาออกมาฮอม พ่องก็มาฮอมอินเทอร์เน็ตพ่องเอกอะ ศรัทธา บึดก็ค่อยประกาศชั่วโมงตี้สองเนาะ วันนี้ก็มาปบมาปะกั๋นในรายก๋านสัพเพเหระ ปกิณณกะ ค่อนรุ่งใก้แจ้งนะ ก็หลากหลายเดี๋ยวนี้ อาจ๋ารย์พระครูเปิ้นก็จัดรายก๋านแผนผังสถานี ผังจัดรายก๋าน ก็มีครูบาอาจ๋ารย์เข้ามาร่วมจัดรายก๋านก็นักหลาย ก็ยินดีกับศรัทธาจะได้ฟังเนาะ ฟังนำฟังธรรมกั๋นไปพ่อง ฟังบรรยายธรรมพ่องเนี่ย มันก็หลากหลาย บางต๋นบางองค์นี่ ต๋ามตุ๊ลุงฟังก็มาราธอนแต๊ๆ เปิ้นไม่มีพักเบรก ไม่มีตั๋วช่วย เปิ้นก็ได้มาออกรายก๋าน เป๋นอาหารใจ๋เนาะ ศรัทธา อาหารก๋ายเฮากิ๋นกั๋นมาตึงมื้อตึงวัน แต่ว่าอาหารใจ๋นั่นก็คือธรรมะขององค์พระสัมมาสัมพุทธเจ้านั่นเองเนาะ หื้อได้มาฮับฟังนำธรรมกำสอน ธรรมะเพื่อชีวีนะ เปิ้นว่าธรรมโอสถ ฟังธรรมวันละนิดจิตแจ่มใสไปนะ ในวันนี้ก็จะน้อมนำเอาเสียงตี้ตุ๊ลุงได้เตสน์ไว้นะ ก็เป๋นเศรษฐีตี้บ่มีบุตร อันนี้คล้ายๆ กับอันมหาวิบากเนาะ ศรัทธาเนาะ เป๋นคล้ายๆ กั๋น แต่มันเป๋นไทยนะ เป๋นธรรมไทย เป๋นคล้ายๆ กับธรรมมหาวิบาก อันฉบับใหญ่ปู้นนะ ฉบับใหญ่ปู้นเนาะ ก็คือเศรษฐีนี่เปิ้นเป๋นคนขี้จิเอ๊ะกะ เวลาว่าจะกิ๋นก็โขผาน เวลาจะตานก็โขเส้ง มันเป๋นเจื้อใด ก็เดี๋ยวก็มาอธิบาย ลองฟังผ่อนะ ศรัทธาญาติโยม เศรษฐีขี้เหนียวเนี่ย มันเป๋นจาใด เศรษฐีบ่มีบุตร ในธรรมมหาวิบากนะกะ เนี่ย ลองฟังก่อนนะ คล้ายๆ กั๋นนะ แต่อันนี้มันเป๋นไทยหน่อย ดำเนินต๋ามธรรมบทว่า ยังมีต้านเศรษฐีคนนึ่งเน่อ มีภริยา เมื่อภริยาเถิงแก่กรรม คือทำลายดับขันธ์ไปแล้ว อยู่มาคนเดียว ก็อยู่คนเดียว อยู่มาบ่นานนักเต้าใด ตนเองก็เถิงแก่กรรมเพราะความชรา อันนี้ก็ต๋ายเหมือนกั๋นนะ ต๋ายตึงสองตึง เศรษฐีตึงสองก็ต๋าย กติกาเนาะ เปิ้นก็มีว่า อันนี้นี่เป๋นอย่างอั้นเต๊อะ ต๋าย เปิ้นต๋ายตึงสองผัวเมียเศรษฐีนะ กติกาเปิ้นตั้งไว้สมัยเดิมก่อน เดิมอ่อนก่อนนั้น เปิ้นบอกว่า ถ้าว่าเป๋นเศรษฐีก็ดี มหาเศรษฐีก็ดี ตี้เปิ้นล้มหายต๋ายจากไปแล้วบ่มีบุตร มีลูกหลาน มีจายาคากูล เปิ้นเถิงแก่กรรมไปแล้วเนาะ ทรัพย์สมบัติของต้านเศรษฐีตังหมดก็ต้องตกเป๋นของพระราชา ตกเป๋นของหลวงหมดอะ ฉะนั้นเมื่อว่าเศรษฐีบ่มีบุตรต๋ายไป พระราชา คือพระเจ้าเสนา พระเสนาธิโกศลนี่ก็ฮับสั่งหื้อเสนาอามาตย์ตังหลายไปขนทรัพย์สมบัติอันมหาศาลของต้านเศรษฐีเข้าไปเก็บไว้ในท้องพระคลังหลวง ตึงหมดอะนะ โอ้ ทรัพย์สมบัติเปิ้นมีหลาย ใจ๊เวลาอยู่ขนอยู่ 7 วันว่าดู ทรัพย์สมบัติของต้านเศรษฐีนี่ใจ๊เวลาขนอยู่ 7 วันตวยกั๋นเน่อ จึงขนทรัพย์นั้นสำเร็จไป พระราชาหรือว่าพระเจ้าปเสนทิโกศลก็เสด็จเข้าไปถวายอภิวาทพระบรมศาสดาตี้พระเชตวัน แล้วประทับนั่งอยู่เฉพาะพระหน้าพระพักตร์นี่นะ เฉพาะพระพักตร์ แล้วก็จึงกราบทูลว่า ต้านเศรษฐีคหบดีผู้มั่งคั่งต๋ายได้ 7 วันแล้วพระเจ้าข้า เห็นบ่ พฤติกรรมของเศรษฐีคนนี้ต่างจากคนทั่วไปพระเจ้าข้า เช่นว่าคนใจ๊เปิ้นนำเอาข้าวน้ำโภชนะอาหารใส่ภาชนะทองคำไปหื้อก็ดุด่าว่าสิ้นเปิง อาหารตี้นำมาเนาะ ตี้อาหารตี้ทำมาแล้วก็คนใจ๊ตังหลายทำอย่างประณีต ก็ไปดุไปด่าเปิ้นหาว่ากิ๋นเปิง ย่อมประหยัดเอี้ย ผ้านุ่งโคใบ ผ้าผืนแผ่อันประณีตก็บ่นุ่งวะ กลับไปนุ่งผ้าเปิก ผ้าเปิก ผ้าน้ำแป้ง ผ้าเปิกนะ ผืนตี้มันหยาบๆ นั่นวะนะ คันลมนะ แปลว่าล่มคันสวยคันงามก็คือจ่องอันงามเนี่ย ก็บ่ใจ๊นะ บ่ฮู้จักเอามาใจ๊ กลับไปใจ๊ลมใบต๋าลวะเนาะ ลมใบต๋าล ก่อนนี้มีกุบใบต๋าลก็มีนะเนาะลุงเนาะ กุบใบต๋าลนี่ต้มก่อนนี่มีนะ เปิ้นเอาใบต๋าลแป๋งนะ แล้วก็รถม้าคันใหม่เนี่ย ก่อนนี่มันมีรถยนต์ มันเป๋นรถม้า รถโง่ นี่กะ รถม้าคันใหม่สวยงามก็บ่ขี่ กลับไปขี่คันไหนตี้มันเก่าตี้สุดวะ นี่ ว่าขี่อันเก่าตี้สุด สมบัติมีมากมายเหลือขนาก็บ่ฮู้จักใจ๊เน่อ เนี่ย บ่กิ๋นบ่ตาน สมมาเดินเบิ่งเด้อ บ่ขี้บ่เยี่ยวหยังอะ เปิ้นไปไหนก็บ่ไปนะ เก็บงำไว้ เงินคำกำแก้ว ถ้าว่าเอามาใจ๊ก็เป๋นก้อนโกดก้อนหินก้อนดิน หินผาไป มีก๋าราคาสินหยังอะ บ่ได้เอามาใจ๊ในก๋านสร้างความสุขหื้อกับตั๋วเอง บริจาคเตตานนะ ทั้งตี้ลูกจะสืบตระกูลสืบสมบัติก็บ่มีพระเจ้าข้า เอโด พระเจ้าปเสนทิโกศลก็นำเรียนรายงานหื้อกับพระพุทธเจ้า มีลูกมีเต้าสืบแตนตระกูลสักอย่างนะ พระบรมศาสดาก็จึงตรวจดูบุพกรรมของต้านเศรษฐี ด้วยญาณก็เลยฮู้แจ้งแล้วจึงตรัสแก่พระราชาพระเจ้าปเสนทิโกศลว่า ท่านพระมหาบพิตรเอ้ย ในบุพกรรมจาติแล้วของต้านเศรษฐีคนนี้นะ มีอันจะอยู่ มีอันจะกิ๋นอยู่นะ จาติแล้วปางหลังนะ บุพกรรม แล้วก็มีหั้นเจ๊านึ่งเน่อ เจ๊าวันนึ่ง ได้หันพระปัจเจก มีนามว่าตักกะละสิกขี เกิดศรัทธาขึ้นมาบอกภรรยาแล้วก็คนใจ๊ตังหลายไปใส่บาตรกั๋นเน่อ เอ้ยนะ ตุ๊เจ้าเปิ้นมาบิณฑบาต เอ้า ปากั๋น ปากั๋นดาโค มาใส่บาตรพระปัจเจกพุทธเจ้า พระปัจเจกพุทธเจ้าก็ได้ฮับอาหารอันประณีตจากผู้เป๋นภรรยา แล้วก็คนใจ๊ เอาใส่ในบาตรติ๋มนั่นปอดีนะ แล้วพระปัจเจกพุทธเจ้าก็เลยกลับไปนะ เสด็จหลีกไป ไปอันตี้วัดเนาะ เมื่อพระปัจเจกะกลับไปสู่สำนักแล้ว วันนั้นแกจึงมากึ๊ดภายหลังเน่อ ต้านเศรษฐีนะก็มากึ๊ดภายหลังว่า พระสมณะนี่อาศัยคนอื่นเป๋นอยู่เน่อ อาศัยต้องกับปี้น้องจาวบ้าน หื้อกิ๋นหื้อตาน เฮาได้ เมื่อตานกิ๋นข้าว กิ๋นอาหารฉันข้าวแล้วเนาะ ก็อาจจะมีแต่หลับนอนเนี่ย สบาย บ่ใจ้ก๋านทำงานหยังเอกอะ ก็กึ๊ดอย่างอี้แล้วก็ อาหารติ๋มบาตรนั้นนี่ ถ้าหากว่าเฮานำมาหื้อคนใจ๊เฮากิ๋น อาจจะทุนรายได้เนี่ย ทุนรายได้ในครอบครัวไปบ่น้อยเลยทีเดียว แล้วก็จาตินั้นเศรษฐีคนนั้นบ่มีบุตรบ่มีลูกนี่ ก็โดยเหตุว่าปอดีปี้อ้ายใต้หัวของเปิ้น ได้เถิงแก่กรรมไปวะ ก็เลยเอาลูกของปี้อ้ายนั่นนะ เป๋นลูกจายของปี้อ้ายนะ เอามาเลี้ยงเป๋นบุตรบุญธรรมวะ ในระหว่างนั้นหลานน่ะมันก็อายุใหญ่มาพ่องแล้ว มันจ๋ำความได้ ดูอายุ 5 ขวบ 6 ขวบนั้นจ๋ำได้ จ๋ำสิ่งต่างๆ ของป้อของเปิ้นได้ มันก็จึงกล่าวว่า โอ้ โงปู้ขาวละ ปู้นี่ก็เป๋นโงกู เนาะ กระบือหรือว่าควาย อันนี้ก็เป๋นของอี่ป้ออะ เนี่ย มันจ๋ำได้ดู ไฮ่นาแปลงนี้ก็เป๋นของอี่ป้อเนาะ ต๋มน่ะตกเป๋นของฉันหมดอะ แต่ว่านั้นละพราหมณ์ไปอะเนาะ ผู้เป๋นอาวหรือว่าผู้เป๋นอานี่ก็ได้ยินดังนั้นแล้วก็ตกใจ๋ โห ไอ้นี่เนาะ มันสามารถกล่าวกำอย่างอี้ เมื่อว่ามันมีวัยยะอันใหญ่ขึ้นมาแล้ว มันจักทำอย่างหื้อน่ะ ทรัพย์สมบัติตังหลายของป้อมันเนี่ย มันก็จักเอาไปหมดอี้นะ เฮาผู้เลี้ยงหันจะบ่มีส่วนอะหยังเลย มันจะเอาไปหมดแล้ว ครอบงำหมดแล้วอี้กะ โดยความโลภเนาะ ศรัทธาญาติโยม ความโลภนี่มันเข้าใผออกใผ โลภะความอยากได้ โห กั๋วมันตกเป๋นของคนอื่น โดยความโลภนั้น อันเป๋นทำหื้อเศรษฐีน่ะก็หน้ามืดตามัว หน้ามืดมาแล้วก็จึงหลอกหลาน เอ๋ยหลาน วันนี้เฮาจะไปหาเห็ดนะ จู๊เฮาไปแพะไปอะ ไปเถิงก๋างป่าเลยบิดคอละอ่อนน้อยนั้นต๋ายเหียตี้ในป่าจ๊าผีดิบปู้นน่ะ โดยมือของตนเอง ในป่าจ๊าผีดิบนี่หลวงป้อว่านะ ไปฆ่าทิ้งเหียเสียในป่าจ๊าผีดิบโดยมือของตนเอง เมื่อเขาต๋ายไปแล้วจากจาตินั้นก็ไปตกนรกเนาะ จื้อว่าโลลุวะนรกนี่ ได้ 100,000 ปี๋ว่าดูซะนะ ไปอยู่ในเมืองนรกนะ โลลุวะนรกได้ 100,000 ปี๋ ป๊นจากโลลุวะนรกแล้ว ก็จึงได้มาเกิดเป๋นมหาเศรษฐี มาเกิดเป๋นเศรษฐีในพระนครของพระองค์นะ แม้ว่าพระองค์จะทรงกระทำความดี มีหื้อตาน รักษาศีล เจริญภาวนา ขนบุญกุศล ขนบุญกุศลเข้าไปในพระวรกาย ก็ทำเป๋นตั๋วอย่างสักเพียงใดก็ต๋าม เศรษฐีก็บ่กล้ากระทำด้วย ก็เพราะว่าบุพกรรมอันฆ่าหลานของตน ก็เลยบ่มีลูกอะ จาตินี้ก็เลยบ่มีลูก ยังนำมาปกปิดบัง กำบังความดีของเขาอยู่อี้นะ ตี้เขาได้ตำแหน่งเศรษฐีนั้นก็เพราะเขามีศรัทธา สั่งหื้อภริยา แล้วก็คนใจ๊มาใส่บาตร เป๋นเศรษฐีแหละ เศรษฐีในนามบ่ได้ จะกิ๋นก็โก๋ผลาญ จะตานก็โก๋เส้ง กิ๋นตานหยังก็ย่อมเยาะได้ เศรษฐีตี๋นแมว ก็มี เขาก็ ตี้เขาได้ตำแหน่งเศรษฐีนั่นก็เพราะว่าเขามีศรัทธาเนาะ มีศรัทธาเหลื่อมใส หันตุ๊เจ้ามาก็เอิ้นบอกหื้อเปิ้นตังหลายมาใส่บาตรเน่อนะ สีภรรยาแล้วก็คนใจ๊ก็มาใส่บาตรพระปัจเจกพุทธเจ้า อันเขาบ่กล้าบริโภคสมบัตินะ เพราะอย่างใด บ่กล้าบริโภคข้าวน้ำอันประณีตนั้นก็ อันประณีตนั้นก็มีอยู่นะ เพราะว่าโดยอกุศลจิตตี้เขากึ๊ดเสียดายอาหารตี้ภริยาและคนใจ๊นำไปใส่บาตรของพระปัจเจกพุทธเจ้านั่นเอง เนี่ย แปลว่าไปเสียดายของกิ๋นของตาน ใส่ไปแล้วซะนะ เปิ้นว่าจะไปกิ๋นแหนงแคงใจ๋ ตานโดยใจ๋บริสุทธิ์ บ่ได้เสียดายของตาน เอ๊ะ เฮาตานไปแล้วเปิ้นจะกิ๋นก็หา เปิ้นจะฉันก็หา บ่ใจ้ว่า 3 ปี๋ตี้แล้วก็มาถามมา ปุโธ่ ก่อนไปปี๋นั้นเปิ้นจะหลองอะตุ๊ ถลายถ้วยหลวงนะ มีไหน อีปอตานเนี่ย ถามหาอยู่เนาะ มหาบพิตร บุคคลผู้บ่มีปัญญานะ นั่นก็มีทรัพย์มากนะ เปิ้นว่ามีปัญญาแต่มีทรัพย์มากนัก ก็บ่ได้บริโภคหื้อเหมาะสมกับฐานะภูมิของตน เฮาพระตถาคตได้ตรัสไว้ดีแล้วว่า หยัง อะไรนะ ก็ตกอยู่ในไตรลักษณ์เน่อ ไตรลักษณ์นั้นมันมีหยังปะล่ำ ก็คือสิ่งของตี้มันบ่เตี้ยงแต๊แน่นอน มันเป๋นตุ๊กข์เป๋นอนัตตา ไป ระมหาบพิตรผู้มีปัญญา จงตรองดูเถิดว่า แต่ก่อนทรัพย์ทั้งปวงตี้คุณอยู่ 7 วันนั่นน่ะ เป๋นของเศรษฐี เป๋นเศรษฐี เดี๋ยวนี้แปรเปลี่ยนไปเป๋นของหลวงไปเหียแล้ว มันเป๋นของหลวงอะ เหมือนกับเฮากึ๊ดกั๋นเอง ศรัทธาเนาะ สตางค์ใบร้อยใบซาวก็ต๋าม แต่มันจะอยู่ตวยเฮาตลอดดู กำแลงมา แม่ก้าแปมแปมมาก้า แม่ก้าพุ่มพวงมาก้าเนี่ย ก็เปลี่ยนไปละ เป๋นของแม่ก้าไปแล้วเนี่ย มันก็เป๋นอนิจจัง บ่ใจ้เตี้ยง สตางค์มันจะอยู่ตวยเฮาตลอด เปิ้นคุ้นก่อน เปิ้นว่า เงินทองไปเที่ยวเดี๋ยวเดียวก็กลับมา กั๋นเฮาขี้คร้านมันก็ปิ๊กมาต๋ามซ้ำเน่อ กั๋นเฮาไปฮับจ้างอากบ่ายก็จะปิ๊กมาอยู่ เงินร้อยเงินปันนี่นะ ก็จึงจัดว่าบ่เตี้ยงเน่อ ศรัทธา เข้าของเงินคำสัมปตินี่ ก็จัดว่าเป๋นตุ๊กข์ แล้วก็เป๋นตุ๊กข์ เป๋นเศรษฐี เดี๋ยวก็เปลี่ยนเป๋นมาเป๋นของหลวงละ เป๋นของเศรษฐี เดี๋ยวก็เปลี่ยนมาเป๋นของหลวง จัดว่าเป๋นของบ่เตี้ยง จัดได้ว่าเป๋นตุ๊กข์ เพราะมีเกิด มีแก่ มีเจ็บ มีต๋าย ด้วยกั๋นทั้งพิภพ ตี้ว่าเป๋นอนัตตานั้นก็เพราะว่า เฮาบอกสังขารบ่ใจ้อยู่ เช่น บอกมันว่า อย่าแก่เน่อ อย่าเจ็บเน่อ อย่าต๋ายเน่อ ก็บอกมันก็บ่ฟัง บังคับบ่ได้ เมื่อจบพระธรรมเทศนา พระเจ้าปเสนทิโกศล ก็ได้ก๋ายเป๋นพหูสูต ฮู้แจ้งในธรรม ฮู้แจ้งในธรรม ส่วนว่าก๋านบรรลุธรรมนั้น ได้บรรลุเป๋นโสดาบัน โสดาปัตติผลมาก่อนหน้านั้นแล้วนะ จบนิทานเรื่องเศรษฐีผู้ไม่มีบุตรเพียงเท่านี้ อันนี้จบลงไปซะนะ เศรษฐีบ่มีบุตร บ่มีลูกหลานสืบตระกูลเน่อ เหมือนกับธรรมมหาวิบาก ศรัทธาญาติโยม ก็นำมาเล่าสู่จู้กั๋นฟังไปเนาะ จบลงไป ก็เป๋นคติเหมือนกั๋นนะเนาะ ศรัทธาในธรรมนะ ธรรมมหาวิบากนั่นเอง ฉบับก่อน ฉบับเก่าปู้นนะ นับต๋อนนี้ไปนี่ก็ตุ๊ลุงจะเตสนาธรรมมรดกธรรมปื้นเมืองเน่อ ธรรมหยังตุ๊ เจ้ากรรมนายเวร นี่ เจ้ากรรมนายเวรนี่หลวงพ่อเอาหื้อคืนแล้ว ค่ำว่าเนาะ ไปสวดมนต์ อ่ะ ตุ๊ลุง ธรรมนี่เอาไปเตสน์ออกวิทยุเลยนะ เป๋นธรรมเจ้ากรรมนายเวร เปิ้นไปอันนี่ ทำบุญตี้บ้านของป้อหลวงจรูญ แม่หลวงยุวดี อินใจคำ อดีตป้อหลวงห้วยโจ้เน่อ ป้อหลวงสวย เปิ้นทำบุญหื้อกับบิดามารดาปู่ย่าตายาย เปิ้นตานธรรมผูกเนี่ยนะ ตุ๊ลุงก็เอามาเตสน์เผยแผ่ศรัทธาได้ฟังเรื่องกรรมเน่อ ศรัทธาเน่อ นะ เรื่องกรรม ก็ฟังกั๋นไปเป๋นธรรมสาธาโว ขอป้ออาจ๋ารย์หนานอ้าย แพะโป่ง มาอาราธนาธรรมกั๋นเนาะ นิพพานัง เยนะ กะลัง ละมัง เยนะ กะสะยัง ปัณฑิโต ตัง โน มะกัง อุตติสสิตุง ธัมมะมุตตะมัง ปัจจัง อาราธนัง กะโรมะ ฟังไปหลับไปลงเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะเวเรนะ จะ สัมมันตาติ ติสาทะโว ดูราโสตุจะนะ สัปปุริสะตังหลาย อันมานั่งยายยังฟังธรรมพระเจ้า ตึงหนุ่มเฒ่าชราและป้อแม่แก่เฒ่า ปากั๋นมาอดอดเอาเอามากปวงหลวงหลาย กึ๊ดหาคนต๋ายวำวายความนา มัจจุราชอาจกล้าเอาไปสุดวิสัย ไหว้วอนบ่ได้ ฮ่ำฮ้องร้องไห้ เพราะเวทนา จึงมาปึกษายังวงศาปี้น้อง หื้อมันถูกต้องฮีตประเพณี บ่มีหยังดีกว่าบุญกุศล อุทิศผลส่วนบุญไปนา เอาไว้รอถ้าคนต๋าย จึงไปนิมนต์พระสงฆ์องค์ในมาบรรยายเตสน์ หื้อฮู้แจ้งเหตุเรื่องบาปบุญกรรม ตี้ได้กระตำไว้ปางก่อนเกีย มนุษย์คนเฮานี้ตี้เกิดมานี้บ่ป๊นตี้เวรกรรม ฟังแล้วจดจ๋ำเมียดไว้ หื้อก้อนได้เอาโดยสติปัญญา แล้วก็จักปาป๊นจากตุ๊กข์วิบากเวรกรรม เว้นตางดำมืดเศร้า เตียวตางไต่เต้าต๋ามธรรม ใจ๋บ่มัวดำมืด บ่จักเอาตั๋วรอดอบาย ขอป้อแม่ศรัทธาตังหลาย ญิงจายหนุ่มเฒ่า หื้อฮู้เต้าเถิงก๋าน จักสุขบานจื้นจอย จักตุ๊กข์ต่ำก้อยโศกี ก็หนีกรรมเวรไปบ่ป๊น ก๋านกระตำโตเป๋นต้นมูลเหตุ ดังพระพุทธเจ้าเตสนา มาในอเนกชาติแต่ก่อน กรรมสู่ย้อนหันเห ในปุพเพล่วงแล้ว พระยอดแก้วปุทธาได้ฮู้มาหมดเสี้ยง ขอหยุดตั้งหมากเมียงปุรี อดขันตีแป๋งใจ๋ดีอยู่จู้ผู้ อย่าได้อู้กวนธรรม จักเป๋นกรรมไปหน้า บ่อย่าจะแลนา ป้อแม่อาวอาศรัทธามวลหมู่ อันเกิดมาสู่ร่วมกั๋นในโลกสงสาร เวรกรรมบันดาลจ๋ำแนก รูปร่างผิดแผกบ่เหมือนกั๋น พ่องก็มีผิวพรรณวรรณาผุดผ่อง บางพ่องก็มาหลังก่องโคโย บางพ่องก็มาดำเหมือนต้นโกย้อมผ้า พ่องก็มางามสง่า สง่าเหมือนเตวดา บางพ่องก็เสียแข้งเสียขามาแต่น้อย พระองค์ยอดสร้อยก็สัพพัญญู ต๋นเป๋นครูแก่โลก ตรัสประโยคบาลีว่า กัมมังสะเต วิภัชชะติ กรรมย่อมจ๋ำแนกสัตว์นา หื้อมีจีวิต หื้อจีวิตจิตใจ๋ผิดแผกแตกต่างกั๋นไป โศกตุ๊กข์สันใด สุขโศกสันใด เลวทรามต่ำจ๊า เวรกรรมบาปกาลาวี พ่องก็มั่งมีล้นฟ้า พ่องก็มาก้มหน้าบกดิน พ่องขึ้นเฮือบินแอ่วไปต่างประเทศ บางพ่องก็เหมือนเปรตเซาะสอดหาขอกิ๋น บางพ่องก็มาเป๋นบ้าเมาวินขึ้นเหนือล่องใต้ บางพ่องก็มาเจ็บเป๋นเมื่อยไข้ ป่วยไข้ป้อยบ่ป้อยมาถูกเปิ้นฆ่าต๋าย บางพ่องก็มีทรัพย์สินมากปวงหลวงหลาย ก็มาฉิบหายหมดเสี้ยง บางพ่องก็มาหน้าหมองหม่นเมียง น้ำต๋ายัว บางพ่องก็มาใจ๊ก๋ำลังอำนาจป่าเถื่อนมาบิดเบือน มาเบียดเบียนเปื้อนตุ๊กข์เวทนา บ่มีเมตต๋าอิจฉาต๋าฮ้อน เวรกรรมไล่ตอนเมื่อปายลุน เหมือนไฟสุมเอาไหม้ มีเรื่องเล่าไว้มาในธรรมบทว่ายังมีบุตรของกะตุมปีผู้หนึ่ง กำยำมากำพร้าป้อ รูปร่างหล่อเหลางาม แม่ก็มีความฮักยิ่ง จึงได้หาเมียเมิ่งในตระกูล ในสกุล หื้อบ่หื้อหายสูญพงเผ่ามาไว้สืบลูกเต้าหลานเหลน ซ้ำมาเป๋นเวรนางบ่มีลูกมาเอาเมียบ่ถูกมันเป๋นหมัน แม่ผูกพันอ่วงห้อยก็ไปหาสาวน้อยโสภามาเป๋นภริยาสอทวนสอง สีบัวตองลูกโป๊กก็มาประสูติได้ปุตตะงามโสภาล้ำเลิศ ส่วนว่าเมียหลวงซ้ำมาคิดอิจฉา กั๋วทรัพย์สมบัติฝ่ายแม่มารดานางจักบ่ได้ ความคิดถอยไล่จองเวร ทำเป๋นจะทำเป๋นใจ๋เย็นผ่อฟ้าว โลมลูบเล้าเอาใจ๋จา จึงจะไขไปกับเมียน้อยว่า ถ้าคอยมีคันขอหื้อจ๋ำนันบอก กล่าวหื้อฮู้ข่าวกำเนิด นางก็ออเออรับไว้ นางใจ๋นางถอยไล่เมียหลวง ใจ๋มันหึงหวงบาปเศร้าบาปใบ้ ใจ๋โหดร้ายปาลา ก็ซ้ำมาผสมยาอันฮ้อนนาตักใส่จ๊อนหื้อนางกิ๋นนา ว่าเป๋นยาวิตามินบำรุง ว่าอั้นนางหน่อจั้นมาลวดบ่ตั้งครรภ์ ตึงสองครั้งพร้อมกั๋น นางปันมาบอกหื้อ นางดักจื้อกือบ่บอกหื้อใผ แท้งลูกแท้งไปในถ้วนสองเหมือนแม่นมาละ นับมาแต่นั้นนางนาหล่อหน่อจั้นนงลามก็มี ครรภ์ถ้วนสามแถมเล่า นางก็บ่เต้าจดจ๋ำ บ่หลงลำเก่าอู้ บ่บอกใผฮู้สักคน นางก็นาน้ำตน นางก็นำตนหนีออกไปจากบ้านไปสู่ญาติสกุล บุญบ่หนุนเตื่อมนาแทง เมียหลวงก็ซ้ำมาแกล้งจองเวรตวยขู่เข็ญดุด่า เอายาพิษกว่าหื้อกิ๋น นางตุ๊กขินไหม้หมาดไหม้ เจ็บต๊องไส้ทรมาน มูบมูบกั๋นกั๋นกัดเสียบ หายใจ๋บ่เหือดลมดัง ลูกน้อยยังในต๊องดิ้นนักหน่องขวางนาย นางศรีนงไหวนุจจานาถก็ดับจิตขาดต๋ายไป ศรีนงไหวผูกอาฆาตผูกพยาบาทจองเวร หื้อเป๋น หื้อไปเป๋น หื้อไปเกิดเป๋นนางยักษ์เก่งกาจ ตวยคำมาฆ่าเมียหลวง และลูกแสนห่วงของมันจ๋นได้ถ้อยกำนี้ใส่ นางกล่าวไว้เมื่อใก้จักต๋ายแต๊แลนา ส่วนว่านางปาลาใจ๋บาปก็แบกหาบกรรมเวร ต๋ายไปเป๋นแมวน้อย จะเวรจ่องฮอยเถิงตั๋ว ซ้ำมาถูกผู้เป๋นผัวบุบฆ่าลวดต๋ายคว่ำหน้าบันไล บ่เมินเต้าใด วิญญาณจังไรก็มาเกิดเป๋นไก่ ก๋ำลังออกไข่สองหน แมวก็ขนกาบเกี้ยว กิ๋นเข้าเหี้ยวลงคอ แถมบ่ปอถ้วนสาม บ่เข็ดขามเอาใหญ่ กิ๋นแม่ไก่จ๋นต๋าย ผ ผูกเวรหายหลายเตื้อ แม่ไก่เจื้อก็ไปเกิดเป๋นเสือ ส่วนว่าแมวจ๋าเหลือเกิดมาเป๋นนาง เนื้อเวรกรรมเกื้อบ่หาย แม่เสือลายผูกไว้ โอกาสเวลาก็ทวงหา ก็ทวงหานางเนื้อจักจับเอาเหยื่อกิ๋นเป๋นอาหาร ต๋ามต้องก๋านกึ๊ดไว้ เพราะใจ๋ถอยไร้ปาลา ปรารถนาเกิดเป๋นนางยักขินี ตวยต๋ามราวีนางเสือตั๋วเหนือ ตั๋วใต้เหนือเขตห้องรัฐา ไปเกิดเป๋นนางกุลธิดาในนครากรุงสาวัตถี งามโสภีหยดย้อย เป๋นสาวน้อยบ่เมินนาน ก็มาแต่งงาน ก็มีลูกก็มาถูกนางยักษินี สองสามตี๋ไล่ฆ่านางหนีกว่า หลบลี้หลีกหนีไปเถิงยสรโบกขรณี นางก็มีใจ๋ใค่อาบน้ำเอาลูกกำขวัญต๋า ยื่นหื้อสามีกาอุ้มมา เสร็จนาเมี้ยนแล้วก็มาอุ้มลูกกิ๋นนมผัวลงจมอาบน้ำ นางยักษ์ก็ซ้ำไล่ตวยมา เอิ้นสามีกามาจ้วยก่อนจักมวยมอดเมือมอน ก็มีดังกล่าวมานี้แลนา ส่วนว่าสามีกา ภรรยาและลูกกำเวรผูก อื่นหลายรอบเขา วินาศวำวาย ควรละอายต่อบาป อย่าใจ๋หึกอย่าปาโล พุทโธธัมโม เหมือนแมวกับหนู เหมือนงูกับแมงปังปอน แล้วก็หื้อกุลธิดาบังอ่อน เอานางยักษ์ไปเลี้ยงไว้ตี้จิ่มไก่สิมนา พืชผลปู๋จางามมางอกงามออกสองนี้แล ปี้น้องป้อแม่ศรัทธาหื้อแผ่เมตตา เมื่อทำบุญแล้วว่า สัพเพสัตตาสุขิตาโหนตุ ขอสัตว์ตังหลายสุขใจ๋ผ่องแผ้ว คลาคลาดแคล้วจากเวรภัย สัพเพสัตตาอเวราโหนตุ ขอหื้อสัตว์ตังหลายอย่าได้ผูกเจ็บมาใจ๋อาฆาตพยาบาทจองเวร อเวเรจะสัมมันติ เวรย่อมระงับโดยก๋านบ่จองเวร เฮาแต่งครัวตานแก่เกณฑ์สังฆะ อุทิศไปหาเจ้ากรรมนายเวร ขอหื้อได้ป๊นจากตุ๊กข์เข็ญลำบาก กรรมนั้นหากเป๋นอโหสิกรรม ดังตี้แสดงธรรมมา ก็สมควรแก่กาลเวลา เรื่องเจ้ากรรมนายเวร ก็แล้วเต้านี้ก่อนแล นิติตัง กิริยาอันเตสนาธรรมเรื่องเจ้ากรรมนายเวร ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 จบ ลงไปศรัทธา เป๋นกุกุมะมะพ่อง คนเฒ่าต๋าบ่ใค่ดี อ่านหนังสือจ๊า เป๋นธรรมใหม่เนาะนี่นะ ได้ฮับอนุเคราะห์จากป้อหลวงสวย หรือว่าป้อหลวงจรูญ อินใจคำ บ้านห้วยโจ้ อดีตเปิ้นเป๋นป้อหลวงบ้านเนาะ หลวงพ่อเปิ้นไปฮับตานไปเตสน์ แล้วก็ธรรมนี่ก็เปิ้นเอามาหื้อตุ๊ลุง เอาตุ๊ลุง เอาธรรมนี้ไปเตสน์ออกวิทยุหื้อเปิ้นฟัง ก็เลยไปพ่อง แล้วก็มันก็อ่านปิ้นคุกปิ้นคักไปพ่องเนาะ ขอสุมาอภัยเน่อ ก็เดี๋ยวก็มาปันป้อนเนาะ จะล่วงเลยเวลา กิ๋นเวลาชั่วโมงตี้สองไปละ เดี๋ยวก็จะมาปันป้อนเนาะ แล้วก็จะอ่านรายจื้อศรัทธาญาติโยมตังหลาย ตี้เปิ้นได้เมตต๋า เป๋นอันเจ้าภาพอินเทอร์เน็ตพ่องเนาะ ก็เดี๋ยวก่อน ขอยอบยั้งกั๋นเน่อ เจริญปอน เอาแล้ว ศรัทธาสาธุชนญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกพักครึ่ง นั่งมึนล้ำไปก็เจ็บหลังเจ็บแอว โยกย้ายไข้ตี้ เตียวไปเตียวมา ยืดเส้นยืดสาย จิบน้ำลงคอ แล้วก็มานั่งอู้กั๋นต่อในชั่วโมงตี้สองเนาะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสัพเพเหระปกิณณกะ ขอนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง มานั่งอู้นั่งจ๋ากับป้อออกแม่ออกศรัทธาสาธุชนตังหลาย ขณะนี้ก็เป๋นเวลาอยู่ 4 โมงกับ 8 นาที ตี 4 กับ 8 นาทีแล้ว บางพ่องก็ลุกมาแล้ว บางพ่องก็ยังนอนอยู่ในตี้นอนอยู่ ก็บ่ต้องลุกเต๊อะ มันเจ๊าอยู่เนาะ มันเจ๊าอยู่ ป่อยมันหล้ามาแถมหน่อยก็ลุกก็ได้นะ วันนี้ก็จะมีรายจื้อรายนามสักหน่อย แต่ก็กำเดียวก่อน เป๋นวันพัดศรัทธาญาติโยม พฤหัสบดี แล้วก็เป๋นวันตี้งานตี้หลายตี้ตี้เปิ้นจะมีนะ ก็กำเดียวก็จะได้ประกาศข่าวสารงานบุญตี้เปิ้นจะมีมาแถมเนาะ ก็หลายวัดตี้เปิ้นจะมี หื้อศรัทธาได้ไปร่วมทำบุญกั๋น บ่ว่าจะงานวัดใต้วัดเหนือ ก็ไปกิ๋นไปตานกั๋นเนาะ ศรัทธาญาติโยม เถิงวาระโอกาส บ้านเฮาพ่องบ้านเปิ้นพ่อง วัดเฮาพ่องวัดเปิ้นพ่อง ไปฮอมกิ๋นฮอมตานตวยกั๋นไป วัดแต่ละวัดเปิ้นก็ปกสร้างห้างแป๋ง เปิ้นมีงานก็หวังจะได้เงินปัจจัยนั้นมาสร้างต่อแถมเอกอะนะ ต๋อนนี้ไปก็จะได้เอาคติธรรมนะ สร้างบุญไว้ที่ใจของไอ้นิกรชัยน้อยเนาะ หนองล่องหนึ่ง เอามานำเสนอศรัทธาได้ฟังกั๋น อันนี้ก็เข้าท่าเนาะ สร้างบุญไว้ที่ใจ เป๋นจาใดลองฟังผ่อ ไอ้นิกรชัยน้อย เปิ้นส่งมาก็เป๋นข้อคิดจะดีเนาะ เปิ้นว่าสร้างบุญไว้ที่ใจ แต่กะจิตใจ๋เฮาเนี่ยสร้างบุญสร้างกุศล พาเราไปในทุกที่ นี่ ทรัพย์อื่นถึงเรามี ทิ้งทันทีเมื่อเราตาย นี่ ศรัทธาญาติโยม เฮาต๋ายแน่นอนอะ บ่ว่าสักอย่างอะ สมบัติเต้าปีกหิ้นนี่ก็บ่ได้เอาไป บุญกับบาปนะเนาะ จะตวยเฮาไป ทรัพย์อื่นต้องรักษา กลัวเขามาลักเอาไป นี่ มีมากเป็นทุกข์ใจ กลัวคนร้ายมาแย่งชิง แต่บุญไม่กลัวหาย เป็นหรือตาย เป็นหรือตาย มาแย่ง แต่ เดี๋ยวก่อนนะ ถึงไหน มีมากมายไม่เป็นทุกข์ใจ กลัวเขา ทรัพย์อื่นต้องรักษา กลัวเขามาลักเอาไป มีมากเป็นทุกข์ใจ กลัวคนร้ายมาแย่งชิง แต่บุญไม่กลัวหาย เป็นหรือตายก็อยู่จริง ไม่มีการแย่งชิง เพราะความจริงต้องสร้างเอง เนี่ย มันบุญใผบุญมันเน่อ ศรัทธาญาติโยม ข้อคิดจะดีเน่อ นี่นะ ศรัทธา ขอบคุณไอ้นิกรชัยน้อย จากหนองล่องหนึ่ง บุญนี่ ศรัทธาญาติโยม ใผทำใผได้ เฮาเกิดมาเป๋นคนก็บุญดูเนาะ โห ก็บุญก่ะ กั๋นจะเฮามามีบุญ เฮาก็เกิดเป๋นสัตว์เดรัจฉาน เป๋นงัวเป๋นควาย เปิ้นปาดจิ๊นปาดเนื้อไปกิ๋นน่ะเนาะ ครูบาเปิ้นว่านี่ ก็เป๋นบุญเนาะ กั๋นเฮาเกิดมาแล้วเป๋นคนซ้ำมีอวัยวะครบ 32 องค์กะนี่นะ เป๋นคนตี้ซ้ำมาเกิดปบใส่พระพุทธศาสนา โอ้ย ซ้ำเป๋นบุญใหญ่บุญหลวงเน่อ อันนี้ก็อู้เรื่องบุญนำกำเนาะ เอาละ ต๋อนนี้ไปเน่อ จะได้เล่านิทานก่อน เว้นอคติ นี่ เปิ้นจะหื้อไว้ อคติสี่นี่มีหยังพ่อง ตุ๊ลุงก็ลืมไปแล้วนะ เดี๋ยวฟังเอาเถอะ เปิ้นเรียกว่า พันธตินนะทุกกะ ชาดก หรือว่าเว้นจากอคติ ณ เชตวันมหาวิหาร พระพุทธเจ้าเปิ้นตรัสชาดกแก่พระปเสนทิโกศล เปื้อสอนหื้อปกครองโดยเว้นจากอคติ คือความลำเอียง ก็มีใจ๋ความว่าอย่างอี้ ศรัทธาญาติโยมตังหลาย เดี๋ยวก่อนเน่อ ต้องเปลี่ยนแว่นต๋า เอาเบอร์ 300 ใส่ ตั๋วหนังสือมันหน้อย อ้าว ในอดีตพระเจ้าปัญจาละนี่นะ เปิ้นเป๋นราชาผู้ครองเมืองแคว้นกัปปิละนะ กัปปิละ ซึ่งก็มักจะปกครองจาวบ้านจาวเมืองโดยอคตินะ คอยตี้จะเก็บภาษีอากร รีดไถจาวบ้านจาวเมืองจ๋นเดือดร้อนไปทั่วทุกหย่อมหญ้า ก๋างวันเขาก็ต้องหนีพระราชาเน่อ จาวบ้านจาวเมืองนะ ก๋างคืนก็มาถูกโจ๋รปล้น ปะโธ่ โดนตึงขึ้นตึงลองหอ เนาะ จาวบ้านจาวจองละส่ำละสายกั๋น บ้านเมืองบ่เป๋นสุขเนาะ มีขโมยขโจ๋รก็หลาย พระราชาแถมอีกอะ อันนี้เปิ้นเรียกว่าราชภัย ภัยจากพระราชาเนาะ โจรภัยก็ภัยจากโจ๋ร ก็จาวบ้านจาวเมืองก็เมื่อค่ำยามคืนก็หนีจากพระราชา ก๋างวัน อันก๋างวันเนาะ ก๋างวันหนีจากพระราชา ก๋างคืนก็มาโดนถูกปล้นนะบ่ โจ๋รปล้นนะบ่ มาตุ๊กหนึ่งตุ๊กสอง จาวบ้านจาวเมืองก็ปากั๋นสาปแช่งว่า สาปแช่งไปทั่วทุกหัวระแหง สาปแช่งพระราชานะ ครั้งนั้นพระพุทธเจ้าของเฮานี่เสวยพระชาติเป๋นเตวดา นี่ พระเจ้าของเฮานี่เป๋นมาหมด ศรัทธาญาติโยมตังหลาย เป๋นพญานกแขกเต้า เป๋นพญากวาง พญาสิงโต พญาสัตว์ติรัจฉาน เปิ้นเป๋นหมดอะ ศรัทธาญาติโยมตังหลายเนาะ คราวนี้ซ้ำเสวยพระชาติเป๋นเตวดา เป๋นเตวบุตรเตวดาเนาะ นะ ก็ซึ่งก็ใจ๊ต้นไม้ เก๊าไม้ตะโก ต้นตะโกเก๊าใหญ่ เก๊าไม้ใหญ่ไม้โหลงนี่ เอาเป๋นวิมานตี้สถิต สิงสถิตเป๋นรุกขเตวดานะ กึ๊ดจะจ้วยจาวบ้าน กึ๊ดจะไปเตือนสติพระราชานะ เตวดาก็รอจ๋นพระอาทิตย์ตกดิน ตกไปแล้วนะ ค่ำมืดมาแล้วก็จึงเข้าไปสู่ในห้องบรรทมของพระราชาเนาะ แล้วก็กล่าวว่า ท่านปกครองราชย์ ท่านครองราชย์ด้วยความประมาทเด้อ เนี่ย เตวดาเปิ้นก็ไปสิงสถิตไปบอกหื้อกับพระราชาว่า ท่านนี่ครองราชย์ด้วยความประมาท เหล่าขุนนาง แล้วก็ประชาชนนะ ก็ตั้งอยู่ในความประมาทเหมือนกั๋นหมดนะ สุดท้ายแคว่นแคว้นก็จะพินาศหายนะ จงเตียวไปสืบสวนผ่อดู ฟังเหนือฟังใต้ดู ฟังเหตุฟังผลดู ตังชนบทอะ เขาว่าหื้อท่านเปิ้นจะได้พ่อง เขาว่าหื้อจะ เขาว่าจะหื้อพ่องนี่นะ ต้องไปโดยตนเอง ทราบโดยตนเองเด้อ ท่านประมาทเช่นไร พระราชาจึงเตียวไป หมายความว่าพระราชา เอ๊ะ เฮาประมาทอย่างใดไหนน่ะ แล้วเฮาลองไปแอ่วผ่อลอ พระราชาจึงเตียวไปว่า ไปต๋ามบ้านน้อยเมืองใหญ่ ไปถามหาคุณงามความดีของพระราชาทุกชนบท แต่กลับมีแต่เสียงด่า เสียงสาปแช่งต่างๆ นานาว่ะนะ มีดีอะนะ ยับเยินหมด เมื่อว่าพระราชาได้ฟังดังนั้นแล้วนะ เมื่อว่าพระราชาได้ฟังจึงฮู้ว่าตี้ผ่านมานี่เป๋นว่าผู้คนต้องเดือดร้อนลำบากแสนสาหัส เพราะเฮาฮู้เนี่ย ไปขูดนาทาเล่น ไปเอาภาษีอากรอย่างหนักเอกอะนะ ไปเก็บภาษีอากรอย่าง ไปขูดนาทาเล่น จึงเดินตางเสด็จกลับบ้านกลับเมืองโดยความเศร้าใจ๋ พระราชาก็ฮู้สึกสำนึกในก๋านกระทำของตั๋วเก่า ว่า โอ้ ทำหื้อประชาชน ไพร่ฟ้าประชาราษฎร์นี่เดือดร้อนไปต๋ามๆ กั๋น จะได้ปรับปรุง จะเปลี่ยนระบบใหม่นะ เปิ้นก็ว่าจะเปลี่ยนระบบใหม่ ระบบราชก๋านใหม่วะนะ ปากั๋นหมด ปากั๋นมาประชุมในโรงธรรมสภา แล้วก็หื้อข้าราชบริพารตังหลาย เสนาอามาตย์ตังหลาย ปากั๋นบำเพ็ญศีลเน่อนะ ปากั๋นฮักษาศีลห้า ปากั๋นประพฤติตนเป๋นคนดิบคนดีนะ ปากั๋นมาประพฤติปฏิบัติหื้อเป๋นคนดี เลยบริจาคหื้อตาน เลยมาตั้งแต่นั้นมา บ้านเมืองก็อยู่เป๋นสุข จาวบ้านจาวเมืองก็แซ่ซ้องสรรเสริญว่า เออ พระราชานี่กลับอกกลับพระทัย นี่นะเนาะ อกนี่แปลว่าหยังนี่ แล้วก็ปากั๋นอยู่สุขสบาย สุขสำราญในบ้านนั้นเมืองนั้นตลอดมา จบ ศรัทธาญาติโยมตังหลาย ในกาลต่อมา พานทุตินนะ คุณ อันนั้นก็คือเตวดา นั่นก็คือเราตถาคตนะ ข้อคิดเรื่องนี้เปิ้นบอกว่า อี้นะหลวงเน่อ ผู้ตี้ต้องปกครองผู้อื่น บ่ควรตี้จะใจ๊อคติในก๋านปกครองคน แน่ อคติมีหลายอย่างนะ โทสาคติอย่างเงี้ย มันมีหลายอย่างนะ ตุ๊ลุงก็ลืมไปละ จบลงไป ศรัทธาญาติโยมตังหลาย นิทานก้อมเนาะ นำเสนอเล่าสู่จู้กั๋นฟังไป ศรัทธานะ อันนี้แถมกำนึ่งกั๋นเน่อ ศรัทธาเน่อ ในหนังสือทฤษฎีบัวพ้นน้ำของอาจารย์พระมหาประสิทธิ์ ธรรมาภินันโท หื้อสอนตั๋วเก่าอะ เปิ้นว่า สอนตนเองให้สอนตั๋วเก่า อย่า นั่นเนี่ย แปลว่าอย่า อย่าทิ้งเพื่อนในยามจน เนี่ย เปิ้นเฮานี่เป๋นกัลยาณมิตร เป๋นเปิ้นตี้ดีนะ คอยตักเตือนเฮา เวลาเฮาอยู่ในความประมาทก้ำจังก้า เวลาเปิ้นตกตุ๊กข์ได้ยาก เฮาจะไปทิ้งเพื่อนยามจน เปิ้นอับจนมาแล้วอี้นะ เฮาจะไปทิ้งเปิ้น อย่าทิ้งเพื่อนในยามจน แล้วต่อไป อย่าเสียคนเมื่อยามแก่ นี่ อย่าเสียคนเมื่อยามแก่ แล้วก็อย่าหลงกำยุแหย่ กำยุแหย่นี่ มันเป๋นกำตี้ว่าสร้างความแตกแยกเนาะ ศรัทธาญาติโยมตังหลาย เนี่ย คนเฮาจะสามัคคี หรือว่าจะแตกความสามัคคี ก็จะอยู่ตี้ถ้อยกำต่างๆ เนาะ อย่างพระราชาตะเจ้าอะ เปิ้นประพฤติตนประพฤติโต นอกรีตนอกรอย ทำหื้อข้าราชบริพาร พระสงฆ์นิกรก็สาปแช่งกั๋นเนี่ยก่ะ แล้วก็หันมาประพฤติวัตรปฏิบัติธรรม บอกเสนาอามาตย์ ตังข้าราชบริพารตังหลาย ประพฤติวัตรปฏิบัติธรรม ฮักษาศีลห้า เนี่ย ก็ดีขึ้นมาอีกเนาะ ศรัทธาเนาะ อย่าหลงกำยุแหย่ นี่ แล้วก็อย่าย้ำ อย่าแส่หาเรื่องใส่ตัวเอง เนี่ย แปลว่าอย่าไปปืดขอนหาจะแข็บ อย่าไปปืดขอนหาจะแข็บ อย่าจะเข็บนะกั๋นเนาะ เหมือนกับเฮาปิ๋นหยัง เฮาไปถามหมดถามหมอแล้ว ไปโดนตี้เก๊าไม้หลวงโก๋งไม้ใหญ่นี่นะ มันไปยิงนกแล้วก็ลูกกุ๋งไปตกใส่หัวผี โอ้โธ่ ก็ยังว่าแม่นล้ำเลย อันนี้มันจั่งมีโด ศรัทธาเนาะ ไปยิงนกตี้ปื้นเก๊าไม้หลวงอะ แล้วอันลูกกุ๋งมาตกใส่หัวผีอะ มันเกตว่ะ ก็มันก็เลยเยียะหื้อเนาะ ไปเลี้ยงมาเน่อ ไก่กูเหล่าปันก็ได้กิ๋นบ้านนี้ ตึงผีหัวดำเลย ผีหัวเขียวเลย เอ้า อย่าไปแส่หาเรื่องใส่โต นี่ แล้วก็ยังแถม อย่าถลำในทุจริต นี่ ต่อไป อย่าเป็นมิตรกับคนชั่ว นี่บ่ดีอะ อย่าตะกรามความมัวเมา เนี่ย อย่าทำตัวให้หนักแผ่นดิน จบ ศรัทธาญาติโยม เอาหื้อได้อีกก่อนเนาะ ก็เดี๋ยวตุ๊ลุงประกาศรายจื้อกะ จะประกาศรายจื้อรายนาม แล้วก็จะมาประกาศข่าวสารงานบุญสักหน่อยเนาะ ศรัทธาญาติโยมตังหลาย อันนี้ก็ขออนุโมทนาเน่อ กับปี้น้องศรัทธาตางเมืองฝาง คณะผู้ปฏิบัติธรรมวันเสาร์ ตี้วัดพระพุทธบาทอุดม น้ำบ่อซาวา ทุกท่านทุกคนตวยเน่อ ตี้เปิ้นน้อมนำเอาปัจจัยถวายฝากมา ก็ต้องขออนุโมทนาเน่อ ละจื้อไปก่อนนักหลาย ก็บ่ได้อ่านสักกำ ก็ขออนุโมทนามา ณ โอกาสปี้น้องตางเมืองฝางตวยเน่อ แล้วก็ชมรมผู้สูงอายุวัดบ้านปากล่อง ปากล่อง ตำบลน้ำดิบนี่นะ โดยการนำของป้อหนานอินคำ ชมภูพลอย แม่ครูสุพรรณา อิมัง นี่นะ ลมไฮฮอมมาหน่อยนึ่ง มาดำโหอีกอะ ดำโห แม่ครูสุพรรณา อิมัง แล้วก็ ป้อกว้าง แม่เดิน จ่อจันทร์ ตวยเน่อ ปากล่องเนาะ อนุโมทนา ต่อจากหั้นก็มีแม่คำ กุยแก้ว นี่เนาะ พร้อมลูกหลานถวายตานไหว้ภายภาคหน้าบ้านดอยหล่อเน่อ แล้วมีป้อตาน โอ้ อันนี้ปะกั๋นตี้หั้นน่ะ ตี้วัดม่อนห้วยแก้วนะ ป้อตาน แม่ศรีวรรณเนาะ บ้านต้นแก้ว ลมบุญมา ขออนุโมทนาป้อตานเน่อ ฮอมปิ้นกั๋นเตศน์อีกเนาะ แล้วก็มีแม่น้อย อินยาศรี ปี้น้องลำปางเนาะ ก็ไปปะกั๋นตี้วัดม่อนห้วยแก้ว ทำบุญฉลองอายุของอาจ๋ารย์พระครูอภิวัฒน์ พระครูกัลยาณปราโมทย์เน่อ แล้วก็ฮอมกั๋นเตศน์ตวย อันนี้มีป้อศรีลา แม่บุญศรี สร้างเล็ง ตุ่นผึ้งเน่อ หนองหล่อง แถมหนึ่งซอง แล้วก็มีโยมกัญญา จานะ อันนี้อยู่ทุ่งเสี้ยว อยู่ทุ่งเสี้ยว เปิ้นโบสถ์ก๋วยตวย ขออนุโมทนาเน่อ แล้วก็มีแม่พันนี เครือคำหล่อ แม่พันนีนี่เปิ้นอยู่บ้านนะ หน้าค่ายลำปางปู้นนะ บ้านต้าหน้าค่ายลำปางอะ อันนี้ก็ปะกั๋นตี้ปู๊นกะ ตี้วัดม่อนห้วยแก้วเนาะ แม่สายคำ ศพล่อง อันนี้ปู๊นไปอยู่อันบ้านหุงปู๊นนะ แม่สายคำนี่นะ ศพล่อง ก็มาปะกั๋นตี้วัดม่อนห้วยแก้ว แม่จันเพ็ญ คำโพธา แม่จันเพ็ญนี่ก็เปิ้นมาทำบุญอายุตี้วัดม่อนห้วยแก้วเหมือนกั๋น แม่พัฒนันท์ วิจิตรไพศาล รวมทำบุญกั๋นมาเนาะ แล้วก็มีนางสาวพันนิตรา พรหมมินทร์ เปิ้นก็มาแป๋งดอกแป๋งดงตวย มาทำบุญตวยตี้วัดม่อนห้วยแก้ว ขอบคุณเน่อ แล้วก็มีป้อแดง แม่ยุพิน ศรีวิชัย ปากตางเจริญเน่อ ทำบุญกั๋นเตศน์ตุ๊ลุง โอ้ ป้อลุงแดงนี่กั๋นนะ เปิ้นจัดมวยโล เปิ้นจัดมวย สโลแกนบอกว่า มวยดี เวทีมาตรฐาน โฆษกเสียงหวาน ต้องทีมงานของแดงศรีวิชัย มวยไทย มรดกไทย มรดกโลก แถมท่านนึ่งก็หมายมีแม่ฟองจันทร์ สิริปา น้องนาง เด็กหญิงธัญญา สิริปา บ้านปากตางเจริญเน่อ ทำบุญกั๋นเตศน์ตุ๊ลุงตวย เจริญปอนเน่อ แล้วก็มีแม่ศรีบุตร แม่ศรีบุตร สิริปา แล้วก็แม่ทองใบ สันลงพิน จากบ้านปากตางเจริญ ฮอมกั๋นเตศน์แถมหนึ่งซอง แล้วก็มีป้อป๋าแม่ศรีพันธ์เน่อ คำจันทร์ ปี้น้องตางปู๊นตี้บ้านสองแควนะ เปิ้นก็มาทำบุญกั๋นตี้หั้นน่ะ บ้านสองแควนะ ตี้มาทำบุญกั๋นตี้วัดม่อนห้วยแก้วนะ วันนั้นก็ตี้ อันนี้ก็หมายมีเน่อ อันนี้ปี้น้องศรัทธาปู๊นกะ ตี้วัดอันนี้ ตี้วัดเหล่ายาวเนาะ เหล่ายาวใต้ โดยเมตตาบารมีธรรมอาจารย์ท่านพระอธิการ ท่านพระอาจารย์ประกิต ฐานิโย นะ เจ้าอาวาสวัดเหล่ายาวใต้ เปิ้นก็ไปปะกั๋นตี้หั้นน่ะ ตี้วัดอรุณวิทยาวาสห้วยปันจ้อยนะ งานสรงน้ำพระธาตุเดือนเก้าปิงน่ะ มีแม่ปราณี คลองสมบัติเนาะ ร่วมทำบุญมา แม่คำมูล ปันทะช้างนี่นะ แล้วก็แม่จิต แม่จันทรา จันทวานนี่เนาะ ดุงบ่าเฟิงตวยเนาะ ปันดุงเฟิงตวย แล้วก็มีแถมนี่ก็มี อันนี้ ศรัทธาแม่อำภา ปาตีคำ แม่อำภา ปาตีคำ พร้อมลูกหลานเนาะ รวมทำบุญมาแถมก้าน้ำก้าไฟ แม่อำภา ปาตีคำ พร้อมลูกหลานแถมนึ่งซอง อันนี้ก็ทำบุญตวย แล้วก็อันนี้ใผเนี่ย เดี๋ยวก่อนเนาะ อันนี้ก็ศรัทธาเหล่ายาวไต่เหมือนกั๋นเนาะ อันเจ้านั้นแม่นก้า อันนี้แม่ปานีเขานี่ แหมตี๋นี่ก็ได้ แม่ปานี คองสมบัติ แม่คำมูล ปันทะช้าง แม่จันทา จันทวัน ดุงบ่าเฟิงครับ บนเหนือนี่นะ แล้วก็อันนี้ คณะศรัทธาวัดเหล่ายาวใต้ โดยการนำของท่านพระอธิการประกิต นันทิโยเนาะ ตุ๊ปีกิตเฮาเนี่ย แล้วก็มีแม่บัวถา ยะยอง แม่บัวคลี่ คำวังพฤกษ์ แม่จำปี ติทะ นี่นะ นี่รวมทำบุญกั๋น จบ ศรัทธามีเตื้อ เอาปอนนี่ก่อนเนาะ ศรัทธาญาติโยมตังหลาย สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว อนุโมทนาเนาะ บางพ่องก็ว่า เอาไว้ตุ๊ลุงซื้อยุกซื้อยา ยาหอมปรับลุม เนี่ย ต๋อนนี้ไปตุ๊ลุงก็จะขอประกาศข่าวสารงานบุญสักหน่อยเนาะ ก็บ่ปอมีหลายเหมือนกั๋นเนาะ ศรัทธาญาติโยมเนาะ ก็วันนี้แล้วเนาะ เปิ้นเริ่มงานนะ เริ่มงานตี้ไหน 4 เถิง 8 นะ 4 เถิง 8 ตี้วัดพระธาตุดอยหล่อเนาะ โดยเมตตาธรรมอาจารย์พระอธิการจิต อนาลโย พร้อมด้วยคณะศรัทธาตึงสองหมู่บ้าน เปิ้นจะมีงานสรงน้ำพระบรมสารีริกธาตุนะ ประจ๋ำปี๋ งานนี้เปิ้นมีหลายวันหลายคืน ตั้งแต่วันตี้ 4 เถิงวันตี้ 8 อะดู ศรัทธาก็ไปโลมกิ๋นโลมตานกั๋นเนาะ ซึ่งเปิ้นจะมีหลายอย่าง มีประกวดฮ้องเพลงตวย มีซอของไอ้จันติ๊บ ผ่องพันธุ์ จอมตอง ไอ้คำอันจากวังคำป้อม น้องขันคำตวยนะ จะซอกั๋นวันค่ำ แล้วก็จะมีเตะลูกโทษ ยิงลูกโทษกั๋น 4 กับ 5 นะ วันตี้ 4 กับวันตี้ 5 กะ แล้วก็จะมีย้อนยุคตวย ต่อมิวสิก มีมวยมันๆ ตวยเนาะ มีมวยตวย แน่ มีมวยคืนสุดท้าย ป้อหลวงแดงเขานี่กะเนาะ ไอ้จัดมวยตี้วัดพระธาตุดอยหล่อ มีหนัง แน่ ได้ยินอันตังหน่วยหนังตี้เปิ้นฉายตี้วัดห้วยปันจ้อย วันนั้นนะ เปิ้นว่า ผมก็อยากไปฉายเด้อ ปูนอยู่นะ ตี้ตุ๊ลุงแอนะ ไอ้นี่ แล้วก็จะมีหยังทำหลายอย่างเนาะ ประกวดฮ้องเพลง เดี๋ยวไปลืมเนาะ 4 เถิง 8 มิถุนา เริ่มวันนี้ละ ทีมงานพีเอสซาวด์เปิ้นก็จะไปจ้วยก๋านจ้วยงาน ตั้งเครื่องเสียง จ้วยก๋านจ้วยงานกั๋นไปเนาะ แล้วก็จะมีหลายตี้เนาะ โดยเฉพาะวันตี้ 8 นี่นะ ก็จะมีปู๊นวัดน้ำบ่อหลวงวนาราม วัดอำเภอสันป่าตองปู๊นนะ เปิ้นก็จะมีงานตวย แล้วก็ตี้วัดพระนอนมอนจ้าง ตางโน้นเนาะ อาจ๋ารย์มหาอมรเขาเนี่ย ปี้น้องกิ่วหมื่นเขาเนี่ย เปิ้นจะมีแต่หึงอะ แต่เมินแล้วนะ เป๋นอันประเพณี แล้วจะมีวัดหลวงศรีเตตวยเนาะ ได้เมตตาธรรมหลวงป้อพระครูกัลยาณธรรมนิวิทย์ เจ้าคณะตำบลศรีเตี้ย วัดหลวงศรีเตี้ยนะ เปิ้นจะมีสรงน้ำพระธาตุตวยเนาะ วันตี้ 7 ตี้ 8 นะ ตี้วัดหลวงศรีเตี้ย โอ้ หลายตี้อยู่เนาะวันนั้นนะ ไปกิ๋นไปตานไปรวมบุญกุศลตวยกั๋นนะ ตี้วัดพระธาตุดอยหล่อนี่ก็จะมีตั้งแต่วันนี้เป๋นต้นไป แล้วก็แถมงานนึ่งก็ในวันตี้ 6 วันตี้ 6 นี่ก็จะ 6 มิถุนาเนี่ยนะ ก็จะมีงานสรงน้ำพระบรมสารีริกธาตุตี้วัดฮ้องจ๊างโลงเน่อ ในเมตตาธรรมต้านพระปลัดวชิรวิทย์นะ เปิ้นก็จะมีงาน ตี้จริงเปิ้นนิมนต์ตุ๊ลุงตวยนะ แต่ก็ติดตี้วัดพระธาตุดอยหล่อ เอาไว้โอกาสหน้าเนาะ ต้านปลัด แล้วก็ตี้ อันนี้แถมตี้นึ่ง วัดกอข่าหนองโบนี่จะมีวันตี้ 8 ตี้ 9 มิถุนาเน่อ วัดกอข่าหนองโบนี่ก็จะตก ตั้งอยู่ตี้ตำบลท่าตุ้ม อำเภอป่าซาง ในเมตตาธรรมหลวงป้อต้านพระครูพิสารจันทคุณ เปิ้นก็จะมีงานเน่อ วันตี้ 8 นี่จะมีแข่งก๋องหลวงตวย วันตี้ 9 ก็จะมีแผวมวยสัปปะเน่อ จะมีหลายหลายอย่างนะ ตี้วัดกอข่าหนองโบ แล้วก็วันตี้ 10 11 เนาะ 10 11 นี่ก็มีสรงน้ำกู่ครูบาอุ่นเรือน อุ่นเมือง คุณุสโก เนี่ย ครูบาอุ่นเมืองนี่เปิ้นเป๋นอดีตเจ้า ตุ๊หลวงสมภารจังหวัดตังหนองโยงเนี่ยนะ ศรัทธา ในวันตี้ 10 11 นะ 10 นี่ก็เปิ้นก็จะได้อังคาราธนาสมณะมารูปเหมือนของครูบาแห่กั๋นเน่อ เปิ้นจะแห่ไปต๋ามบ้านต๋ามจอง ไปต๋ามบ้านต๋ามจอง ตังเก๊าตังปู๊นนะกะ ตังห้วยกานดอยกานปู๊นนะมานะ วันตี้ 10 นะ 11 นี่ก็จะมีงานละ 11 นี่ก็จะมีแข่งก๋องหลวงตวยเน่อ นะ ตี้วัดมงคลวรารามร่องเขือกวาวนะ จะมีซอของไอ้จูขี้เหม่งตวยวะนะ ตุ๊ปี้คอนเปิ้นบอก แล้วก็จะมีย้อนยุคตวยในหลายอย่างเน่อ ศรัทธาเน่อ ตี้วัดมงคลวรารามร่องเขือกวาว ในเมตตาธรรมอาจ๋ารย์ต้านพระอธิการนคร ปัญญาทโล ตุ๊ปี้ชัยวัฒน์ ตุ๊ลุงถิ่นนะ เปิ้นจะมีงานเน่อ 10 11 มิถุนา มีแข่งก๋องหลวงตวย ต่อจากหั้นก็จะมีวันตี้ 13 เนาะ 14 13 กับ 14 มิถุนานี่ก็เปิ้นจะมีวัดตุ้นผึ้งเน่อ วันเดือนเก้าดับปอดีกั๋นเนี่ยนะ วันเดือนเก้าดับปอดี ตี้วัดต้นผึ้ง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน ในเมตตาบารมีธรรมอาจ๋ารย์ต้านพระมหาธีรพันธ์ ธีรกิติ เปริญญาธรรม 9 ประโยค เจ้าคณะตำบลหนองล่อง เจ้าอาวาสวัดตุ้นผึ้งเน่อ อันนี้ก็ โอ้ ศรัทธาเปิ้นกว้างเปิ้นขวาง กุนยองตึงมน แล้วเปิ้นก็จะมา จะมีซอก้าอีกอะเนาะ จะมีซอ จะมีแข่งก๋องแต๊ก็มีเหมือนเก่า จะมีอันเนี้ยกะ โอ้ ก๋านละหลิ้นไปก็หลายอย่างเนาะ ชิงช้าม้าหมุน มีอันย้อนยุคตวยอีกอะ ตี้วัดตุ้นผึ้งนะ ศรัทธา มีหลายตี้เน่อ ตี้วัดตุ้นผึ้งหนองล่องตวย แล้วก็ตี้วัดหนองเงือกตวยเนี่ย หนองเงือกก็ต้านอนาลัย อนาลโย ตุ๊ปี้เอกเขาอะเนาะ แล้วก็วัดป่าซางงามเนี่ยก็เนาะ ครูบาโลงเน่อ วัดป่าซางงาม พระครูไพศาลปริยัติกิจ ด็อกเตอร์ เจ้าคณะตำบลป่าซาง เจ้าอาวาสวัดป่าซางงามเน่อ วิหารลายแก้ว วิหารแก้วเปิ้นงามนะ ศรัทธา ตี้วัดป่าซางงาม ใก้ติดกับถนนน่ะเน่อ ศรัทธาเนาะ แล้วก็ยังจะมีตี้วัดป่าลานตวยเน่อ ป่าลานตี้ลุงใจ๋ไปนะ ป่าลานในเมตตาธรรมพระสมุห์จำลอง อาภัสโลนะ ป่าลานตี้เนี่ยหลายหนองหอกเนี่ยกะ โอ้ นี่เปิ้นจะยกจ้อฟ้าตวยกะ แล้วเปิ้นแป๋งสิงห์เน่อ สิงห์กู่ตี้หน้าประตู๋นะ โอ้ แป๋งหลายอย่าง แป๋งศาลาเก้าห้อง แถมเปิ้นจะยกจ้อฟ้าตวยเน่อ ลุงใจ๋เขานะ ป้อหลวงประพันธ์แก้วเก๋ ด็อกเตอร์ เปิ้นจะมีก๋านยกจ้อฟ้าหยังตวยนะ ตี้วัดป่าลานเน่อ แล้วก็ตี้วัดแม่ฮ่องไคร้ตวย แต่กั๋นเนาะ วัดของต้านพระครูชลทานพิทักษ์ ตุ๊ลุงแดงเน่อ ตี้วัดหั้นนี่เปิ้นก็จะมีงานสรงน้ำพระธาตุตวย วัดตุ๊ลุงแดงนะ ได้ยินข่าวว่าลมพัดลมหยังเนี่ย วาตภัยโดนเหมือนกั๋นก้าเนาะ ก็คงจะเสียหายบ่นักบ่หลาย วัดตุ๊ลุงแดงนี่งามเน่อ ศรัทธา ก๋ำแปงเปิ้นสูง วัดเปิ้นก็งาม ผ่านก๋านตี้ว่าหล่อเตียนมาแล้วปี๋แล้วเนี่ยเนาะ โอ้ อ้ คนนี่ปอจะลุ่นวัดคนนักคนหลาย ตี้วัดแม่ฮ่องไคร้ ยังปอตี้วัดสันมณะ หรือว่าวัดหริการามของอาจ๋ารย์ต้านพระครูสังฆรักษ์ธนอัตโตยเน่อ วันเดียวกั๋น วันตี้ 14 วันเดือนเก้าดับหมดอะนะ 13 14 นะ เป๋นต้นว่าวัดต้นผึ้งหนองล่อง วัดหนองเงือก วัดป่าซางงาม วัดป่าลาน วัดแม่ฮ่องไคร้เอี้ยเนาะ วัดหริการามเอี้ยนะ โอ้ หลายตี้ แล้วก็ไปกิ๋นไปตานกั๋น และศรัทธาญาติโยมตังหลาย แล้วก็ยังมีอยู่เน่อ 28 29 มิถุนานะฮะ ก็ตี้วัดวังสะแกงเน่อ วัดวังสะแกงนี่เปิ้นจะมีงานสรงน้ำพระธาตุนี่ 3 ปี๋ 4 ปี๋ เปิ้นจะมีวันปี๋ได้ตี้เป๋นปี๋อธิกมาส ตุ๊ลุงแสวงเขาน่ะ พระครูเขาเปิ้นจะจัดไอ้กำนี้นะ ถ้าจัดเป๋นปี๋ เป๋นปี๋นี่มันถี่ล้ำไปอะเส ไอ้เนาะ เอา 3 ปี๋ 4 ปี๋เตื้อไอ้นะ อันนี้ก็ 28 29 มิถุนา ป๋ายเดือนปู้นนะ ศรัทธาญาติโยมตังหลาย ตี้วัดวังสะแกง แล้วก็แถมงานนึ่งก็วันตี้ 30 มิถุนา 1 กรกฎา ก็งานสรงน้ำพระธาตุ แล้วก็ตานขันดอกตวยตี้วัดกู่งูลื่นเน่อ วัดกู่งูลื่นเนี่ย เจิญรวมทำบุญประเพณีสรงน้ำพระบรมสารีริกธาตุ แล้วก็ใส่ขันดอกตวย ณ ตี้วัดกู่งูลื่น ตำบลน้ำดิบ อำเภอป่าซาง ในวันตี้ 30 มิถุนา 1 กรกฎา 2 วันเน่อศรัทธา เจิญรวมเป๋นเจ้าภาพสังฆทาน ชุดใหญ่ 1,500 บาท 1,000 บาท 500 บาท และ 300 บาท ต๋ามก๋ำลัง ติดต่อได้ตี้พระอธิการประสบโชค วิสุทธิธารี เบอร์โทรศัพท์ 093 159 9542 093 159 9542 เนาะ แล้วไปลืมนะ แถมงานนึ่งก็นะ แถมงานนึ่งก็วันตี้ 19 มิถุนา ข้ามไปได้อย่างใดเนาะ เปื้อจะทำบุญอายุครบ 60 ปี๋ห้ารอบนะ ของป้ออาจ๋ารย์ป้อหนานอินสม เตปิน ด็อกเตอร์ หรือว่าปี้หนานเจ็ดสี มัคนายกของวัดเจ็ดลินเน่อ เปิ้นก็จะจัดสืบจะต๋าตวย ณ ตี้วัดเจ็ดลินนั่นเองนะ เจิญรวมทำบุญไปรวมแสดงความดีใจ๋ มุทิตาจิตกับอาจ๋ารย์ป้อหนานอินสม เตปิน อันนี้เป๋นบุคลากรตี้สำคัญนะ เปิ้นสวดมนต์ก็เก่งนะโยมนะ เปิ้นสวดมนต์ก้ามสังฆา แล้วกล่าวกิ๋นกล่าวตานเป๋นจ๋ารย์ ตักตายครูบาอาจ๋ารย์ โดยตี้ว่าเปิ้นช่ำชองอะนะ ตี้ไหนก็ดีเปิ้นก็ไป เป๋นคนเมืองเขาเนี่ยนะ ศรัทธาญาติโยม เนี่ยก็ไปแสดงมุทิตาจิตกับป้ออาจ๋ารย์ปี้หนานอินสม เตปินเน่อ แต่ก่อนนี่ตุ๊ลุงไปเพิมเปิ้นอะ ปี้หนานอินสม อินสม เตปินโต มันเตปิน มันมีโตก็ได้ มันเตปินโต เตปินบ่ได้เน่อ ตุ๊ลุงว่าหลิ้นบ่ได้ ด็อกเตอร์ เปิ้นเป๋นด็อกเตอร์นะ ป้ออาจ๋ารย์ป้อหนานเจ็ดสีนะ อันนี้เปิ้นอัธยาศัยไมตรีจิตดี ศรัทธาญาติโยมฮักน้ำใจ๋เปิ้น เป๋นจิตอาสาเน่อ คันหากว่าใผกิ๋นใผตานตี้ไหน คันบอกเปิ้น เปิ้นไปหมดอะนะ ครบอายุ 60 ปี๋เน่อ วันตี้ 19 นะ ศรัทธา สืบจะต๋าโลงเน่อ ตี้วัดเจ็ดลินของป้ออาจ๋ารย์เจ็ดสีเนาะ ป้ออาจ๋ารย์ ป้อครูโอนเนี่ย จะเป๋นอันโฆษกหากะ เปิ้นก็อัน ก่อนจะขึ้นรถมาเอิ้นตุ๊ลุงเนาะ ตุ๊ลุงยองจะไปลืมเน่อ ไปเน่อ ไปเน่อ นิมนต์นะ นิมนต์ไอ้นะ ก็จะไปตวยครูบาอาจ๋ารย์อยู่กั๋นเนาะ แล้วก็แถมงานนึ่งก็งานส่วนรวมเน่อ เปิ้นจะมีงานหล่อเตียนนะ หล่อเตียนนี่ก็จะไปลืมกั๋น ว่าจะหล่อตี้ไหน ปู๊นตี้สถาบันธรรมาภิวัฒน์นะ สบเติ๋นปู๊นนะ ในเมตตาธรรมอาจ๋ารย์ ต้านพระอาจ๋ารย์สาธิต ธีระปัญโญ เปิ้นก็จะมีก๋านหล่อเตียนประจ๋ำปี๋ แล้วก็คณะสงฆ์เฮานี่ก็หลายอยู่เนาะ ศรัทธา ใผจะไปเป๋นเจ้าภาพสังฆ์ก็ดี หรือว่าจะไปเป๋นเจ้าภาพภัตตาหารเพลโกข้าว จะไปฮับอันนั้นอันนี้ หรือว่าจะไปฮับอันแว่นเตียน แล้วก็ไปปู๋จาหน้างานได้ ตี้สถาบันธรรมาภิวัฒน์นะ วันตี้ 20 ก็เหลือบ่กี่วันน่ะนะ ศรัทธา เหลือแต่บ่กี่วันแล้วก็ไปกิ๋นไปตาน โฮมกิ๋นโฮมตานตวยกั๋นนะ อันนี้เป๋นโครงก๋านหน้าหมู่เฮาเองนะเนาะ ในเมตตาธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรม อันเป๋นผู้อำนวยก๋านคลื่นสถานีสีขาวเฮาก็ดี ตลอดเถิงครูบาอาจ๋ารย์เนาะ ตังสายต่างๆ สายตังเมืองฝาง สายตังเวียงป่าเป่า สายตังลำปาง อีกอะ สายตังละปูนเจียงใหม่เนี่ย ไปกั๋นหมดอะ ศรัทธาเนาะ ไปกิ๋นไปตานกั๋น เป๋นงานประจ๋ำปี๋ของเฮาตังหลาย อ้าว ต่อไปนี้ก็ศรัทธาญาติโยม เฮาก็จะได้ประกาศแหมกำเน่อ ศรัทธาเน่อ คณะสงฆ์จังหวัดละปูนเจียงใหม่ เปิ้นก็มีโครงก๋านธรรมยาตรา เตสน์สันถี ต๋ามวิถีครูบาเจ้าสรีวิจโย สู่บุคคลสำคัญของโลกนะ ครั้งตี้สี่แล้วเน่อ คณะสงฆ์เปิ้นก็จะแห่ฮับกั๋นเป๋นโสงๆ อะ ศรัทธาญาติโยมตังหลาย ต๋ามวิถีครูบานี่นะ เตสน์สันถี วิถีต๋ามฮอยครูบาเจ้าศรีวิชัย สู่บุคคลสำคัญของโลก ครูบาเจ้าสรีวิจโยนี่เปิ้นก็ตั้งต้นขบวนตั้งแต่วันตี้ 1 มาละโด เดินธรรมยาตราจากปุ้นน่ะ วันตี้ 1 นี่เปิ้นพักนอนอยู่ตี้วัดพระพุทธบาทห้วยต้ม อำเภอลี้ปุ้นนะ เมืองลี้ปุ้น มาตั้งต้นมาตั้งแต่วัดพระพุทธบาทห้วยต้ม มาเข้า เปิ้นจะฮับส่งกั๋นมาเป๋นโสงเป๋นโสงโด มาเถิงวันตี้ 2 ก็มาพักหลับพักนอนกั๋นตี้วัดพระพุทธบาทผาหนาม อำเภอลี้เหมือนกั๋น ผาหนามนะ ในเมตตาครูบาเจ้าขาวปีเนาะ ผาหนามนะ แล้วครูบาดอน ไปนอนพักนอนหั้นคืนนึ่ง ต่อจากหั้นก็ได้หามกั๋นมาเนี่ย เตสน์สันถีโด เตียวธรรมยาตรา เปิ้นก็จะมีคณะสงฆ์ก้า คณะเทศบาลหรือ อบต. ชมรมกำนันผู้ใหญ่บ้าน ผู้เฒ่าผู้แก่ เปิ้นจะฮับส่งกั๋นไปโด ฮับส่งกั๋นไปเนาะ ก็ตึงเกยกั๋นเลยเนาะ วันตี้ 3 ก็มาจ๋ำวัดมานอนกั๋นตี้วัดแม่ตื่น นี่ วัดแม่ตื่น อำเภอลี้ อันนี้เปิ้นเป๋นรองเจ้าคณะอำเภอลี้เนาะ จากหั้นมาก็ขยับขยื่นเคลื่อนมาตี้วัดบ้านปาง นี่ วัดบ้านปางนี่วัดบ้านเกิดของครูบาเนาะ วัดบ้านปางนี่นะ วัดบ้านปางนี่เปิ้นเกิดหั้นเนาะดู โอ้ สมัยเปิ้นเกิดนั่นนะ ทำหื้อฝนตกฟ้าฮ้องสะท้านสะเทือน โตเถิงพรหมโลกปู้น ป้อเปิ้นจื้อว่าป้อควาย แม่เปิ้นจื้อว่าแม่อุสา ป้อเปิ้นเลยตั้งจื้อว่า เด็กชายอินตาเฟือน เด็กชายฟ้าฮ้อง ฟ้าร้องนะ อันนี้ก็ฟังครูบาอาจ๋ารย์เปิ้นได้เล่าไว้เนาะ อ้าว มาเถิงวัดบ้านปางนอนหั้นคืนนึ่ง ต่อจากหั้นก็เตียวสันถีมาเถิงวัดห้วยละ โอ้ มาเถิงห้วยละเนาะ มาพักนอนตี้วัดห้วยละแถมคืนนึ่งนะ เนี่ย ก็ไปทำบุญกั๋น เปิ้นก็จะมีก๋านสวดมนต์ปฏิบัติธรรม ให้กับพักตี้ไหนนะ จากหั้นมาก็จะเตียวเตสน์สันถีมาเถิงวัดบ้านโฮ่งหลวงนะ วัดของอาจ๋ารย์พระครูด็อกเตอร์ มาวัดบ้านโฮ่งหลวง บ้านโฮ่งหลวงนี่เป๋นประวัติศาสตร์ตี้ครูบาเจ้าศรีวิชัย เปิ้นมาเป๊กเป๋นตุ๊เจ้า เป๊กเป๋นตุ๊เจ้าตี้อุโบสถวัดบ้านโฮ่งหลวงเด้อนะ พักนอนหั้นคืนนึ่ง ต่อจากหั้นเปิ้นก็จะเดินสันถีกั๋นมาเถิงบ้านเวงนะ วัดบ้านเวง บ้านเวงหนองหล่องนะ ในเมตตาธรรมอาจ๋ารย์พระครูจิระบุญญาโชติ ไปพักนอนหั้นคืน แล้วก็จะเตียวสันถีมาตางสาย สายอันเหล่าปุงเสือ บ้านห้วยปันจ้อย เหล่าดู ป่าหกฟ้า เอ๊ะกะ ห้วยอ้อ แล้วก็มาเข้ามาพักนะ พักเถิงตี้วัดดงนิมิตรน้ำดิบน้อย ประมาณเวลา 10 โมงเนี่ยนะ ศรัทธา คณะสงฆ์ตึงต๋ำบุญเปิ้นจะมาจุมาโฮมกั๋นหั้นหมดอะ ศรัทธา เปิ้นก็จะมาไหว้มาสา มีดุริยะดนตรีมาประคับประโคม มาไหว้มาสาทำบุญกั๋นหั้น เลี้ยงเพลกั๋น เปิดโฮงตานกั๋นเนาะ ตี้วัดดงนิมิตรน้ำดิบน้อย ในเมตตาของเจ้าอธิการพิเชษฐ์สิริภัทโทนะ พร้อมกับคณะสงฆ์ ตึงไปในไปนอกเต๊อะ ต่อจากหั้นนี้ก็ต๋อนบ่ายมาเปิ้นก็จะขยับขยื่นไปแล้วนะ ฮับกั๋นไปตี้วัดพระพุทธบาทตากผ้า เปิ้นไปนอนตี้วัดพระบาทตากผ้าแถมกำนึ่งนะ แล้วต่อจากหั้นนะ ก็ขยับขยื่นไปตี้วัดมณียาราม กู่ละมัก นี่ กู่ละมักแถมกำนะ มันวันตี้ 9 แล้วโล วันตี้ 10 นี่ก็ไปตี้วัดจามเทวี นี่ วัดจามเทวี แล้วก็วันตี้ 11 ก็ขยับขยื่นไปตี้วัดพระธาตุหริภุญชัย นี่ วันตี้ 11 นะ ไปจ๋นเถิงปู๊นนะวัดพระธาตุหริภุญชัย ในเมตต๋าพระเดชพระคุณพระเทพรัตนนายก แล้วก็วันเกิดครูบาปอดี วันตี้ 11 นะ 11 มิถุนาเป๋นวันเกิดของครูบาเจ้าศรีวิชัย เปิ้นเป๋นชาตกาล 150 ปี๋อะ ถ้าว่าเปิ้นมรณภาพนี่นะ จะมีอายุเถิง 150 ปี๋นะ อันนี้ก็เป๋นอันโครงก๋านธรรมยาตราเน่อ เตสน์สันถีวิถีครูบานะ ตี้แต่ละวัดแต่ละวัดตี้ตุ๊ลุงนำเสนอมานี่เนาะ ศรัทธาญาติโยมตังหลาย ก็ใก้ตี้ไหนก็ไปตี้หั้นเนาะ เปิ้นก็ลุไปตางบั่นทาด้วยนะเนาะ ไปหลายตี้กะ ไปหลายๆ ตี้อยู่ นี่ก็เป๋นข่าวสารงานบุญกับปี้น้องศรัทธาญาติโยมตังหลาย บ่ว่าจะเป๋นข่าวสารงานวัดงานวา เฮามีเวลาจะไปแอ่วไปแหวงไปทำบุญไปผ่ออี่เก้ ไปฟังน้ำฟังซอ หรือว่าจะไปปาลูกปาหลานไปแอ่วเมื่อค่ำยามคืนก็ปากั๋นไปเน่อ ปี๋ไหนก็มีเตื้อเดียว ศรัทธาญาติโยมตังหลาย ปากั๋นไปกิ๋นไปตานปาลูกปาเต้า ไปโฮมกิ๋นโฮมตานกั๋นเน่อ ในวัดในวา งานประเพณีมันก็ โอ้ ป้นใผป้นมันเด้ ถ้ามันป้นแล้วก็โล่งโซ่อะ ถ้ามันยังบ่เถิงเตื้ออี้ก็ โอ้ อึ้งยึงอึ้งยึงเน่อ เอ เมื่อใดจ๊ะ มันกังวลเนี่ยนะ เอาโคเอาหยังมาเนี่ย มาเลี้ยงเพลมาอี้ มันจะปอก่อฮะ อย่า มันก็บ่แน่เนาะ ศรัทธาเนาะ อันนี้ก็ โอ้ ขอบคุณพิธาจารย์เน่อ ตุ๊ปีจ๋าน้อยแท็กเข้ามา อันนี้ก็มีโยมยุพิน หอมมาลา ปี้น้อย ฟังจากบ้านแม่โยกนะ ฟังจากสถานีวัดฝายหินชัดเจนดีอี้นะ บรรจง กันทวงศ์ ปี้อ้ายใต้โห ฟังตุ๊ลุงอยู่เน่อ อี้นะ ตื่นมาแล้ว อันนี้น้ำดิบเหนือโล แม่ครูเกษณี ชัยเทพ โดยยงยุทธ มณีวรรณ ยงยุทธนี่เปิ้นอยู่ปู๊น บ่อแฮ้ว ลำปาง แม่หลวงสายฝน จันทร์คุณนะ ปี้น้องหลายปิ้ง หนองผาขาว แม่ครูธัญญา ทองอิ่ม กศน. ตวยอี้กะเนาะ บุญส่งจากลำปาง แล้วก็แม่ทองคำ พรหมมินทร์ แล้วก็ดอยน้อยพัฒนา หนองหานสันทราย อุ๊ยสาวคุ้มตะวัน โยมกนก พิชัยนา อันนี้เปิ้นตักมาตังไลน์เน่อ ศรัทธาเนาะ ไลน์มันก็จุ๋มหายไปพ่องเน่อ ศรัทธาเน่อ มันพดป๋องก็มีนะ ก๋านตักตังไลน์ก็ ต๋อนนี้ไปตุ๊ลุงก็จะเปลี่ยนบรรยากาศเนาะ เปิดโอกาสศรัทธาได้โทรกั๋นเข้ามาสักเล็กสักน้อย ทักทายว่าชัดเจนดีก่ออี้นะเนาะ 089 955 6506 วันนี้เป๋นวันพัด กำเดียวก็ฟังรายก๋านต่อไปก็คงจะเป๋นตุ๊ลุงดอย จะ ต้านพระครูกั๋นเนาะ ก็ถ้าฟัง อุตส่าห์ได้ฟังกั๋นเน่อ อ้าว สายแรก เจริญปอน ไหว้สาเจ้า ฟัง 98 นะเจ้า ชัดเจนดีเจ้า วันเกิดปี้หนานเจ็ดสี ยายโอนสตางค์ไปวันจันทร์นะเจ้า 500 ฮอมกู้อย่างนะ บ่ว่าจะฮอมหยังนะเจ้า สุขภาพแข็งแรง แข็งแรงนะเจ้า วันตี้ 15 ก็ฟัง 96 อัน เขาหำนะเจ้า ปี้หนานเจ็ดสีเจ้า เจริญปอน เจริญปอน ฮะ มาสายเจ้า แม่ทิมป่าแดดนะเจ้า เออ ป่าแดดอะ ชัดเจนดีเน่อเจ้า ฟังฝายหินก่ะ เจ้า ฟังฝายหินเจ้า สาธุ สาธุ เจ้า ไหว้สาเจ้า 089-955-6506 ศรัทธาญาติโยมก็ลอง เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่จันเลินใสอะ เวียง โอ้ ตาด ดีใจ๋ ก่ำลังได้มาออกวันนี้เป๋นวันแรกเนาะ เออ ลองจามออกอะเนาะ 80% ดีละ ดีละ เสียงก็ยังก็ดีขนาดแล้วเนาะ เออ ชัดเจนดีเจ้าตุ๊ลุง ชัดเจนดีเนาะ เจ้า โอ้ อยู่ดีมีสุขเน่อ แม่จันเน่อ ดีใจ๋ตวยเน่อ เออ อยู่ดีแล้ว เจ้า สาธุ แม่จันเรือนใส เวียงตาดก๋าน เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่ฟังลำปางนี่ชัดเจนนะเจ้า เจริญปอนเนาะ เอ้า เข้ามา เข้ามาหื้อใหม่ 089-955-6506 อ้าว เจริญปอน นมัสการครับ โอ้ หายไปไหนซะนานแล้วครับ เออ พอดีมันเมื่อยอะ เออ มัน อันไม่มีโรค มีลาภอันประเสริฐคือ รอเรือเน่อ เออ แต่กั๋นเนาะ อโรคยะปรมะลาภา ความไม่มีโรคเป็นลาภอันประเสริฐ โรครอลิง รอเรือเน่อ โรครอลิงไม่เอา เป็นของธรรมชาติเขา เออ แต่กั๋นเนาะ เจริญนมัสการครับ โอ้ สาธุ สาธุ อันนี้ก็หลวงพ่อกฤษนะ หลวงพ่อกฤษนี่เปิ้นอยู่ปู๊นน่ะ พุทธอุทยานปางโมกข์ เจียงดาวปู๊นน่ะเนี่ย โอ้ เจ้าของไก่เหมือนกั๋นเน่อ เจียงดาว ก็ผ่านไปตาง ฮิมหนตางก็หันป้ายอยู่เนาะ ปางโมกข์ ปางเฟิง ปางเฟิงนี่ก็ปี้น้องมีหั้นเหมือนกั๋นนะ ปางเฟิงนี่ก็ พดไปตางปู๊นนี่ ตางด้านนั้นก็จะแคบหน่อย เปิ้นก็จะมีพื้นตี้นะ อ้าว ศรัทธาญาติโยม ก็เดี๋ยวก็ฟังรายการต่ออันอื่นเนาะ ก็คงจะเป๋นอาจ๋ารย์พระครูอภิวัฒนวิกรม เจริญปอน นมัสการเจ้าตุ๊ลุง ฟังอยู่เน่อเจ้า เออ ตางใดจ๊ะ ฮัลโหล เออ ฝั่งปิง ฮะ ปากล้องฝั่งปิง โอ้ แม่ครูก่ะ สุพรรณา เจ้า อีนาง โอ้ เจ้า นมัสการ ขอบคุณเน่อ แม่ครูเน่อ สาธุ นี่เปิ้นอยู่ปากล้องพลังเงียบนะ วันนั้นเปิ้นก็ตำโฮมาดอก เจริญปอน ครับ กราบไหว้สาครับผม โอ้ ป้อหลวงอะ ป้อหลวงบัตร ครับ ป้อหลวงบัตร ไหว้ฟาง ดงใต้พัฒนาเนาะ ครับผม ไปตางใดวันนี้ ไปตางใดก่ะ วันนี้งานขาวดำไปตี้บ้าน เออ เออ อ่ะ ก็งานสังคมเนาะ ภาษีสังคม จ้วยกั๋นไป ครับ เออ ฟังเจ๊าละก่ะ เออ ฟังเจ๊าก่ะ โอ้ ยินดีเน่อ ป้อหลวงได้ฟังมาละ ครับ เออ เจริญปอนเน่อ ครับ กราบไหว้สาครับผม เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็บริหารเวลามาก็ครบปอดีนะ วันพูกเจ๊าก็มาฟังกั๋นแถมใหม่ โจคดีมีชัยเหมือนกั๋นจุคนจุต้านเน่อ อยู่ดีมีสุขเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง